เนื่องจากท่านตี้ร่วมพิธี บ่ได้ควันนะครับ ขอนอบน้อม ด้วยความเมตตานะครับ เอาคุณพระแก้วเจ้าตังสามประก๋าน ลำดับต่อจากนี้ไป อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป วันนี้ได้เดินทางมา ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้เสียสละเวลา บวชบำเพ็ญบารมี อยู่วัดอยู่วาเป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยม ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ โดยความอนุเคราะห์เวลา เกาะเกี่ยวสัญญาณเอารายก๋านนี้ ไปสู่ญาติโยมตังหลาย ทุกช่วงเวลา บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อขวายบ่ายค่ำ จ๋นไปเถิงรอบดึก ลวดมาแผวรายก๋านใก้แจ้ง ตี๋ 3 ตี๋ 4 ญาติโยมก็ได้ฮับฟังกั๋น โดยความอนุเคราะห์ของตางสถานี ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้องปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 20 เดือนตุลาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ วันพูกเป๋นวันเดือนดับเน่อญาติโยม วันพูกเป๋นวันพระวันศีล เดือนเกี๋ยงจะดับวันพูก เดือนยี่จะออกวันฮือ ถ้าเดือนยี่ออกก็หมายความว่า เหลือเวลาเทศกาลงานกฐินแถมเกิ่งเดือน คือ 15 วัน งานกฐินจะไปสิ้นสุดในวันตี้ 5 พฤศจิกายน คือวันลอยกระทง วันลอยกระทงปี๋นี้ ตรงกับวันตี้ 5 พฤศจิกายน เป๋นวันสิ้นสุดของก๋ำหนดก๋านตอดกฐิน ในตางพระพุทธศาสนามีเวลาระยะ 1 เดือน ต่อจากนั้นไปก็เป๋นผ้าป่า ซึ่งตานได้ทุกเวลา จะซ้ำก็ได้ เรื่องผ้าป่านี่มีปัญหา ตานได้ แต่กฐินนี่จะต้องวันเดียว วันเดียวแล้วก็ 1 เดือน ส่วนญาติโยมจะไปตานกี่ตี้นี่บ่มีปัญหา บางท่านก็ไปตานสองตี้สามตี้ บางท่านก็ไปตานเกินกว่าห้าตี้แล้ว อู้เถิงญาติโยม บางคนนี่ โอ้ ปี๋นี้ฮอมตานกฐินเป๋น 10 ตี้ปู๊น เหมือนเฮาตานกฐิน 300 วัด ตี้พุทธมณฑล ตี้วัดม่อนฤๅษีตี้ผ่านมา อันนั้นวันเดียวเฮาก็ไปตานตึง 300 วัดก่อน ญาติโยม ญาติโยมนี่มีปัญหา แต่วัดตี้ฮับกฐินนั้นต้องวันเดียวเท่านั้น จะเวลาใดก็ได้ เวลาเจ๊า เวลาบ่าย แต่ขอหื้อตานในวันนั้นวันเดียว จะมีเจ้าภาพกี่คณะ จะมีเจ้าภาพกี่สายกี่คณะ ก็แล้วแต่เจตนา แต่ตานวันเดียวเท่านั้น เปิ้นก๋ำหนดไว้อย่างนี้ อันนี้เป๋นเรื่องราวของกฐิน เดือนยี่ ต๋ามปกติเมื่อก่อนนี่อากาศจะหนาว บ่กองเข้าเดือนยี่นี่ โอ้ อากาศเย็นเนาะ ศรัทธาญาติโยม อากาศเย็นสบาย เดือนยี่ออกมานี่ เฮาเซาะเสื้อแขนยาว เซาะผ้าห่ม พ่องก็ดังไฟหิง นะ หิงไฟ บ่าเดี่ยวนี้อากาศมันเปลี่ยนแปลงไป บึดจะหนาวก็หนาว บึดจะฮ้อนก็ฮ้อน บางทีแดดออกอยู่แต๊ๆ ฝนตกมาอี้ก็มี อากาศมันเปลี่ยนแปลง เพราะโลกมันเปลี่ยน ใจ๋เฮา ใจ๋คนเฮานั่นมันเปลี่ยนแปลง ไปเบียดเบียนธรรมชาติ จากตี้เกยอยู่ต๋ามธรรมชาติ ก็ไปเบียดเบียนธรรมชาติ ในตี้สุดก็ทำหื้อบรรยากาศของโลกมันเปลี่ยนแปลงไป คนเฮานี่ก็แปลกเนาะ เถิงเวลาก็ต้องก๋านอยู่กับธรรมชาติ แต่ก็ไปเบียดเบียนธรรมชาติ ต้นไม้ต้นใหญ่ต้นหลวงเปิ้นอยู่ของเปิ้นดีๆ ในแพะในป่า ก็ปากั๋นไปขุดไปเบ้า เอามาปลูกในบ้าน แล้วตี้เปิ้นอยู่กับธรรมชาติจริงๆ นั่น เฮาจะได้ดื่มด่ำบรรยากาศตี้มันเป๋นธรรมชาติแต๊ๆ ธรรมชาติตี้เปิ้นเกิดขึ้นเองในแพะในป่า มันเย็นมันจุ่ม แต่เฮาเอาต้นไม้นั้นมาปลูก มันเป๋นเครื่องประดับประดาย มันมีสี่ห้าต้น มันไปปอเป๋นฝนจาใด มันไปปอเป๋นป่าจาใด ไม้ต้นเดียวมันบ่เป๋นก๋อ ป๋อต้นเดียวมันบ่เป๋นเหล่า ไม้สี่ห้าต้นนี่เปิ้นบ่ฮ้องเป๋นป่าหรอก เปิ้นฮ้องเป๋นหย่อม มันออกหั้นหย่อมนี่หย่อม มันก็บ่เป๋นป่า มันบ่สามารถตี้จะดึงดูดความชื้นกา บรรยากาศกา มันก็บ่ทำหื้อฝนตกมา เถิงเวลาเฮาก็ไปเซาะแอ่วกั๋นอย่างเงี้ย ไปเซาะแอ่วผ่อ โอ้ อันนี้ต้นไม้บรรยากาศธรรมชาติ แต่อันนั้นเป๋นของตี้มนุษย์เฮามันแป๋งขึ้น คนเฮาแป๋งขึ้น บ่าหินก็ของป๋อมเนี่ย ต้นไม้ก็บางอย่างบางชนิดก็ของป๋อม มันบ่ใจ้ของตี้เปิ้นอยู่ในดงในป่าของแต๊ เถิงเวลาก็อยากจะอยู่กับธรรมชาติ อยู่กับป่ากับต้นไม้ แต่ว่าจิตสำนึกคนเฮานั้นก็เบียดเบียนธรรมชาติแต๊เน่อ ต้นไม้ต้นใหญ่ต้นหลวงก็ปอบ่ค้างบ่เหลือ ตัดเอามาเลื่อย เอามาแป๋งเฟอร์นิเจอร์ แป๋งเครื่องประดับ ตั้งราคามีก้ามีสินขึ้นมา คนก็เลยเซาะแสวงหาไปตัดมาขาย ก็ทำหื้อต้นไม้ในป่าบ่ค้างบ่เหลือ ตี้สุดมาก็บ่มีความชื้นเพียงพอ ก็ทำหื้อบรรยากาศของโลกนั้นมันเปลี่ยนแปลงไป เฮาสังเกตผ่อญาติโยมเฮาเดินทางไปตี้ไหน ถ้าเฮาเข้าไปในเขตป่านี่มันเย็น มันเย็นสบาย แล้วก็สังเกตเหมือนกั๋น ท้องถิ่นใดพื้นที่ไหน เป๋นท้องถิ่นดั้งเดิม ตี้อนุรักษ์ฮักษาป่าเขาลำเนาไพรนี่ ฝนเปิ้นก็ตกต๋ามฤดูกาล เถิงเวลาบรรยากาศก็มาต๋ามฤดูกาล ฝนก็ฝน ฮ้อนก็ฮ้อน หนาวก็หนาว เนี่ย มันบ่ไปค่อนกั๋นในวันเดียวอะ แต่ท้องถิ่นใดพื้นที่ใดภูมิประเทศอันใดตี้สิ่งแวดล้อมมันผิดปกตินี่ บางทีวันเดียวนี่ก็มีสามฤดู แม่เจ๊ามาเย็นเหียน้อย ขวายมาฝนตก บ่ายมาฮ้อนแดดส่อง แลงมาฝนตก เนี่ย บางทีวันเดียวอะ มีสามอากาศ แม่เจ๊านี้ตี้ดอยหล่อนี่ เริ่มมีหมอกแล้วเน่อ ญาติโยม เริ่มมีหมอกมีเหมย ตะวาก็มีนะ ตะวานี่แม่เจ๊า 6 โมงป๋าย 7 โมง เริ่มมีหมอกแล้ว บางท่านตี้เป๋นนักเดินทาง ก็จะได้ดื่มด่ำกับธรรมชาติ ได้หันหมอกหันเหมยยามเจ๊า แต่ถ้าเฮาลุกขวายนี่เฮาบ่หันละ เหมยมันวะไปหมดอะ แดดมันออก 8 โมงป๋าย 9 โมงนี่ หมดสิทธิ์บ่ได้หัน นี่หยังบ่หัน ก็เพราะว่าเฮาลุกขวาย เฮาลุกเจ๊านี่มันก็ดีไปอย่าง อากาศบริสุทธิ์ แถมอย่างนึ่งมันก็เงียบสงบดี ตื่นเจ๊ามาตี 3 ตี 4 ไหว้พระสวดมนต์เดินจงกรมเจริญสมาธิภาวนา มันดักหูเย็นใจ๋อะ ขวายมาบางทีก็บึดกับก๋านอันนึ่ง บึดกับอันนึ่งเนี่ยเนาะ เฮาต้องแป๋งใจ๋หางานตี้เฮาฮับผิดชอบ ต้องแป๋งใจ๋หาใจ๋คนอื่น เพราะว่าบางทีงานบางงานมันต้องไปเกี่ยวข้องกับคน ต้องไหลหาคนนั้นอย่างนั้น คนนี้อย่างนี้ ไปพบปะผู้คนก็จะต้องปรับใจ๋ แต่ถ้าเวลาเมื่อเจ๊านี่ เฮาอยู่กับตั๋วเฮาคนเดียวโล ดูต่างดี ญาติโยม หื้อใจ๊เวลาตี้มีอยู่เนี่ยเน่อ ปฏิบัติไป บ่ถ้าไปสนใจ๋เตื้อโทรศัพท์อะ บ่ใจ้ว่าบ่เจ๊าบ่แจ้งมา ตี 3 ตี 4 ก็เอาละ หน้าย่ำตันซ่วย ควยโทรศัพท์ วางเหียก่อน ยั้งเหียก่อนเน่อ ไปอยู่กับมันตลอดทั้งวันนี่ โอ้ มีก้าข่าวอะหยังผีเบาโฮะ อันใดตี้เปิงใจ๋ก็ผ่อไป อันใดตี้บ่เปิงใจ๋ก็ทำหื้อใจ๋ขุ่นมัว เกิดก๋านวิพากษ์วิจารณ์ ก็ทำหื้อเฮาเป๋นบาปเป๋นกรรมตังใจ๋แถมเมาะ มันจั่งมีโล บางทีข่าวอะหยังตี้มันบ่ถูกต๋าบ่ถูกหู ดูแล้วนี่มันบ่เปิงใจ๋อะ ถ้าหยุดตี้เฮาก็เบาตี้สุด ถ้าบ่หยุดตี้เฮา เฮาส่งต่อไป ข่าวอันนี้มันบ่ดีแล้วบ่ เฮาก็ยังจะส่งหื้อคนอื่นผ่ออยู่ มันไปได้ประโยชน์หยัง บางทีฮู้ว่ามันบ่ดี ก็หยุดตี้เฮาเหีย ลบขว้างเหียก็จบ แต่บางคนบ่อย่างอั้น อยากจะส่งต่อหื้อคนอื่นได้หัน ก็หื้อใจ๋แหมคนนั้นขุ่นมัวหาเมาะ แล้วมันจะเป๋นบุญอย่างใด สู้เฮาเอาฮูปตี้เฮาไปทำกิจกรรมงานบุญ วันนี้ไปตานวัดนี้ ไปทำบุญทำความดีตี้หั้นตี้นี่ เอาฮูปหมู่นี้ก่ะ มาหื้อกั๋นผ่อ คนอื่นเปิ้นหัน เปิ้นก็จะได้อนุโมทนายินดี มีความสุขไปตวยกั๋น อย่างอี้เป๋นผู้ตี้ฉลาดในก๋านสื่อสาร สื่อสารอย่างสร้างสรรค์เนาะ ศรัทธาญาติโยม เอาแล้ว อารัมภบทมา ก็เมินนักแก 5 โมงจะเกิ่งแล้วอะ เวยเหียเนาะ ศรัทธาญาติโยมต้านตังหลาย สรรพสิ่งตังหลายในโลกนี้ เป๋นเพียงเครื่องอาศัย สำหรับก๋านสร้างบารมีของเฮา หื้อเฮากึ๊ดว่าทุกสิ่งอะ ญาติโยมบนโลกนี้ บ่ว่าสิ่งมีชีวิตหรือบ่มีชีวิต แม้แต่ตั๋วสังขารร่างกายเฮา ลมหายใจ๋ตี้ป้อแม่หื้อเฮานี่นะ มันเป๋นตั๋วอาศัย เป๋นตี้อาศัย หื้อเฮาได้สร้างความดีสร้างบารมี เถิงเวลามันก็ลุไปเสื่อมไปอะ อุปกรณ์ตี้ใจ๊อู้ก็ดี คอมพิวเตอร์ ไมค์ มิก เครื่องเสียงไฟฟ้า พัดลม อะหยังก็จ้าง รถยนต์ แม้แต่บ้านตี้เฮาอยู่อาศัยมันก็จะต้องชำรุดทรุดโทรม มีอายุของเปิ้น อันนี้อู้เถิงสิ่งตี้บ่มีชีวิตนะ สิ่งมีชีวิต ก็สัตว์สิ่งตังหลาย แมวหมาจ๊างม้างัวควายเป็ดไก่ แม้กระทั่งคนเฮาใก้ชิด ตี้อยู่ตวยกั๋น ลูกเต้าหลานเหลน ป้อแม่สามีภรรยา เถิงเวลา บ่วันใดวันนึ่งก็ต้องจากกั๋น บ่ว่าเขาหรือว่าเฮา หื้อเฮากึ๊ดว่าเกิดมาเปื้ออาศัยกั๋น ในก๋านสร้างความดี ก้ำจูกั๋น เปิ้งปากั๋นไป อะ จะไปกึ๊ดว่ามีไว้เปื้อยึดมั่นถือมั่น ถ้าเฮากึ๊ดว่ามีไว้เปื้อยึดมั่นถือมั่นเนี่ย เฮาก็จะเกิดความตุ๊กข์ขึ้นมา เพราะคนเฮาเกิดมาในโลกนี้ ก็อาศัยสิ่งหมู่เนี้ยในก๋านสร้างบารมี ในก๋านสร้างความดี จะไปกึ๊ดว่าเป๋นอะหยังตี้จะอยู่กับเฮาตลอด มันบ่จีรังยั่งยืน สมบัติตังหลายนั้นมันเป๋นของโลก เฮาลองผ่อรอบตั๋วเฮา บ้านจองหอเฮือนเฮือกสวนไฮ่นา เถิงเวลาถ้าเฮาบ่อยู่ มันก็เป๋นของลูกของหลานไปยะ เป๋นมรดกตกทอดไป ลูกหลานถ้าเขามีคุณธรรม ก็ดีไป ถ้าเขาบ่มีคุณธรรม มันก็เป๋นมรดกเลือด เกยมีเหมือนกั๋น ปี้น้องฟ้องร้องหัวกั๋น ทำร้ายกั๋น ป้อแม่บ่มีแล้ว จักกั๋นขึ้นโฮงขึ้นศาล ทะเลาะวิวาทกั๋น ผิดเถียงกั๋น เถิงขั้นลงไม้ลงมือ บางรายก็เถิงแก่ชีวิตก็มี แบ่งสมบัติบ่ลงตั๋ว ท่านผู้ฟังญาติโยม หื้อเฮาพิจารณาว่า สิ่งตังหลายหมู่นี้ เป๋นของก๋าง มันบ่ใจ้ของใผอะ เป๋นของโลกนี้ หื้อเฮาอาศัยในก๋านสร้างบารมี อำนวยความสะดวกหื้อเฮาเพียงโลกนี้ เงินทองตังหลายตี้เฮาจับจ่าย มันก็อาศัยอำนวยความสะดวกโลกนี้ ถ้าเฮาดับจิตไปแล้ว โลกหน้ามันบ่จ๋ำเป๋นแล้วลอ เงินคำจะมีก้า 50,000 60,000 เป๋นแสน แต่ว่าเฮานอนในร่องปู้น เอาไปก๋องหั้น คำมีเต้าใดมันก็บ่มีก้า คุณค่ามันอยู่ตี้ไหน ศรัทธาญาติโยม เอาอย่างสัตว์สิ่งตังหลายเนี่ย สัตว์สิ่งตังหลายนี่ มันบ่ได้ไปตี๋ก้า ของมีก้าตี้มนุษย์เฮาสมมุติขึ้นมานะ บ่าเดี่ยวนี้คำ 50,000-60,000 เอาง่ายๆ ลิง ไก่ เป็ดนี่นะ เฮาเอาคำกับก้วย เอายื่นหื้อลิง คำบาทนึ่งมีก้า 50,000-60,000 กับก้วยแก่น ก้วยแก่นนี่มันบ่กี่สตางค์ บ่กี่บาท หวีนึ่ง 20-30 เอาแก่นเดียวก็ปอ เอายื่นหื้อลิง ถามว่าลิงมันจะเลือกคำ 1 บาท หรือว่าก้วยนึ่งแก่น เนี่ย ไก่ เป็ด เอาข้าวสาร ข้าวเปือก เอาอาหารตี้เหมาะสำหรับก๋านบริโภคของมัน กับเงินสัก 1,000 นี่นะ ใบปัน กับข้าวสารเหียก๋ำนึ่งเนี่ย เอาหื้อไก่หื้อเป็ดมันก็เลือกกิ๋นข้าวสาร มันเป๋นอาหารของมัน เพราะว่ามันบ่ฮู้ว่าก้าของคำ มันได้ไปมันบ่ฮู้จะเอาไปขายอย่างใด แต่มนุษย์เฮานี่มันโป้กั๋นขึ้นอย่า คำแต่ก่อนนี่ 2,000 บาทนึ่ง 2,500 บาทนึ่ง 4,000 บ่าเดี่ยวนี้ โอ้ ตั๋วเลขเพิ่มเข้ามาติ๊กๆ มูลค่ามันมาจากเฮาตี๋ก้าหื้อมัน เอาไปเอามานี่ คนมีคำนี่ บ่ได้เอามาใส่แล้วนะ มีแต่เอาเก็บไว้ เอามาใส่ก็อันตรายอะ กึ๊ดผ่อร้านทองนั้นโดนปล้นบ่ฮู้กี่ล้าน ออกข่าวอะ ปล้นตังใดอะ ตังใต้ปู้นก่ะ โอ้ คำจะเป๋น 500-600 บาท เงิน 30 กว่าล้าน ไปมี บ่าเดี่ยวนี้ยับได้ก็บ่ได้ก็บ่ฮู้ ปล้นคำ ร้านทองคำ มีละใค่ตึงวันเนาะ ติ๊ดเว้นติ๊ด เดือนนึ่งบ่มีข่าว มันตึงบ่มีลอ เดือนนึ่งนี่มีข่าวอะ ฉกชิง วิ่งราว จี้ปล้น โดยเฉพาะร้านทอง เดือนนึ่งมันตึงมี หมายถึงทั่วประเทศนะ มันตึงมีตี้สองตี้ เอาไปเอามาสิ่งหมู่นี้กลับเป๋นอันตรายต่อเฮาไปเหียแล้ว เนี่ย เฮาว่าเป๋นเครื่องประดับอะ ประดับอย่างใด ทำหื้อตั๋วเก่าเป๋นอันตราย อันนี้เฮาพิจารณาว่าเฮาจะแสวงหาสิ่งตี้เป๋นประโยชน์ หื้อมันเกิดประโยชน์จากสิ่งหมู่นี้ได้อย่างใด ก็หื้อเฮาพิจารณาอย่างเยียะ เออ เป๋นเครื่องประดับของโลกเนาะ ตี้สุดมามันก็เป๋นสมบัติของโลก แต่ถ้าเฮาพิจารณาหื้อเลิกเข้าไปกว่านั้น มันเป๋นเพียงแค่ธาตุนะ มันเป๋นธาตุต๋ามธรรมชาติ ตั๋วเฮาก็เหมือนกั๋นน่ะ ตี้เฮาหายใจ๋ได้ มันก็มีธาตุลมเนี่ย ไออุ่นในร่างก๋าย เลือดลมในร่างก๋ายเฮา เป๋นธาตุไฟ ก็น้ำมูกน้ำลาย เลือดตังหลาย น้ำเลือดน้ำหนอง น้ำต๋าหมู่นี้ มันก็เป๋นธาตุน้ำ กระดูกก้า ผมก้า อันนี้มันเป๋นธาตุดิน ตั๋วเฮามันสักเป๋นธาตุต๋ามธรรมชาติเท่านั้น หมายถึงสิ่งตี้มารวมกั๋นแล้วมันเป๋นรูปเป๋นร่าง ประกอบไปด้วยธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ เมื่อธาตุต่างๆ มันกุมกั๋นเอาไว้ มันฮัดกั๋นแน่น โดยธรรมชาติ มันก็ปรุงแต่งขึ้นมา เปิ้นฮ้องว่าสังขาร เนี่ย สังขาร เมษา ปี๋ใหม่เมืองมา วันสังขารล่อง กำว่าสังขารล่องคือว่า ความหนุ่มมันเสี้ยงไปอะ สังขารใหม่เฮาจะได้มาละ เพิ่มขึ้นมา คืออายุ คือความชรา ความบ่มีบ่าบ่มีแฮง โอ้ สังขารมันยังเก่าแล้ว มันก็ต้องถูกต้องกะ เฮาใจ๊มาตึงปี๋ มันจะไปยังเก่าได้อย่างใด ป้อแม่ศรัทธา มันบ่ยังเก่า สังขารมันเปลี่ยนแปลงไป สังขารตี้มีวิญญาณครอบครอง เฮาสมมุติกั๋นขึ้นมา อันตี้มีวิญญาณครองนี่คือ คนสัตว์ตังหลาย สัตว์ บ่ว่ามีกี่เท้ากี่ตี๋น สัตว์ปีก สัตว์บก สัตว์น้ำ สัตว์ครึ่งบกครึ่งน้ำ มนุษย์เฮาก็ถือว่าเป๋นสัตว์นะ เปิ้นฮ้องว่าเป๋นสัตว์โลกอะ ถ้าเปิ้นเอาภาษาบาลีมาจับ เปิ้นก็ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กำว่าสัตว์โลกนี่รวมเถิงมนุษย์เฮาตวยอะ มนุษย์เฮานี่เป๋นสัตว์สองเท้านะ ญาติโยม อันเนี้ยสังขารตี้บ่มีวิญญาณครอง ก็คือ บ่าหินบ่าผา ภูเขาต้นไม้ แม้แต่คอมพิวเตอร์ แม้แต่ไมค์ อันนี้มันบ่มีวิญญาณของ ต่อเฮาตบเฮาตี๋ เฮาเอาไฟเข้าจี้ มันก็บ่ฮู้สึกเจ็บ เพราะว่ามันบ่มีวิญญาณของ มันบ่ฮ้องโอดฮ้องโอย ติดแล้วนี่ โฮ้ ต่อยคอมปกปกปก มันนานแป๋งนานเปิด มันเป๋นหยังหัว ช่วงติดแล้วนี่ ฟ้าแมบฟ้าฮ้อง โฮ้ ก๋างวาสาอยู่แต๊ๆ ฟ้าฮ้องคะลึ่งคะลั่ง วางก่อนติดก่อนนี่ ฟ้าผ่าตี้ไหนบ่ฮู้ แล้วมันย้อนเข้าในคอม มันย้อนมาตางสายดินไฟฟ้าเนี่ย กระทบอุปกรณ์ไฟฟ้า สำคัญเหมือนกั๋นเน่อ ญาติโยม เวลาฤดูฝน เฮาผ่อบรรยากาศ ถ้าว่าฟ้าแมบ ฟ้าฮ้อง ฟ้าคาง ขะใจ๋ถอดปลั๊ก จะไปเสียบปลั๊กละเน่อ อุปกรณ์ทุกชิ้นนะ ตี้เป๋นไฟฟ้า เฮาจั้งย่าม บ่าเดี่ยวนี้มันจะใดอะ คนเฮามันเอาสะดวกอะ เสียบปลั๊กละ เถิงเวลากดรีโมท เตียวไปเปิดเนี่ย มันได้ไปเตียวไปเปิด ทีวีเมื่อก่อนกว่าจะเปิดได้นี่ โอ้ ต้องกีบแบตเตอรี่ มันมีไฟฟ้าหรอก สายบวกสายลบไปกีบ เอากิมไปกีบแบตเตอรี่ก่อน เตียวไปเปิด เปิดแล้วต้องไหลหาช่องมันก่อนนะ ทีวีแต่ก่อนมีบ่กี่ช่องนะ ถ้าบ่ตัดช่องมันก็ลายอะ ลายผุยอะ หน้าจอ ต้องไปไหลช่อง ถ้าจะไหลหื้อมันชัด ก็ต้องไปไหลปีกทีวีปู้นแหม เออ เสาทีวีนี่เอาต่อไม้ซางปู้นหรอ แป๋งไม้บิดตังลุ่มเหีย ช่อง 7 บิดไปตางนี้ ช่อง 3 บิดไปตางนี้ บิดบ่จับมันก็บ่ถี่ มันก็บ่ชัด บ่าเดี่ยวนี้ โห ทีวีผ่อตางใดก็ได้หมด มีกู้อย่าง บ่ต้องมีปีก บ่ต้องมีหยัง มันไปต๋ามยุคต๋ามสมัย ทีวีบ่าเดี่ยวมันอยู่ในฝ่ามือนี่หรอ มันว่า ไปตี้ไหนก็ได้ ทีวีผ่อเอา สะดวกสบาย อุปกรณ์ไฟฟ้านี่ ถ้าว่าฟ้าแมบ ฟ้าฮ้อง ฟ้าคางนี่ ถอดปลั๊กเหียเน่อ ถ้าบ่ถอดปลั๊กเนี่ย ถ้ามันฟ้ามันย้อนมาตางไฟ อุปกรณ์พังหมดเลย อาตมาเกยมีมาแล้ว ทีวีกา คอมกา อย่างเนี้ย ไหม้หมด ฟ้าผ่านะ มันจะผ่าตี้เฮา สายมันมาตางดิน มันต้องย้อน มันย้อนมาตางไฟอะ อันตรายนะ โอ้ ญาติโยมตังหลาย สิ่งหมู่นี้มันเป๋นของตี้บ่มีวิญญาณครอง เมื่อเฮาแยกธาตุออกไป เปิ้นฮ้องว่าเหมือนเฮาเตถุงไถ่ ถุงตี้ใส่ถั่ว ใส่เม็ดถั่วชนิดต่างๆ อ้าว ถุงผ้าอีกเต๊อะ ตี้มีตี้ฮูด ตี้มัด ตี้ปากมันน่ะ เออ มันฮูดอีกเหรอ ถุงผ้าเนี่ย ถ้าถุงไถ่มันแหมถุงนึ่ง สมัยคนโบราณนี่ บางทีเปิ้นก็เอากระเพาะสัตว์แป๋งใส่น้ำใส่อาหารอีหลอ นะ กระเพาะอูฐกา เนี่ย คนนักเดินทางในทะเลทรายอะ ถุงหมู่นี้บรรจุถั่ว ถั่วงา ถั่วก็มีหลายชนิด ถั่วแดง ถั่วดำ ถั่วเขียว บรรจุเมล็ดธัญพืชนะ เอามารวมกั๋นหั้น แต่ถ้าเฮาเอาถอกออกแยก อันนี้เป๋นถั่ว อันนี้เป๋นงา อันนี้เป๋นข้าวโพด เม็ดข้าวโพดอี้นะ มันก็เนี่ยเหมือนเฮาแยกตั๋วเนี้ย ร่างก๋ายเฮาก็เหมือนกั๋นลูก อะหยังมันเป๋นตั๋วเฮา ตี้เฮาว่าตั๋วกู ตั๋วข้า ตั๋วฉัน ตั๋วเธอ แล้วเฮามาผ่อว่าอะหยังเฮาพ่อง แขนกา ก็บ่ใจ้กา ตี๋นมือก็บ่ใจ้กา ถ้ามันเป๋นของเฮาแต๊ เฮาต้องบังคับมันได้กา บ่หื้อมันลุมันเสื่อมได้ก็ มันก็บังคับบ่ได้ เถิงเวลามันก็ต้องลุต้องเสื่อมไปต๋ามกาลเวลา หูต๋าของฉันของเธอ มันจะแต๊ก่อ มันจะเป๋นของเฮาแต๊ก่อ เออ แม่นกำแม่นนี่ ฮะ 60 70 ไปแล้วก็ อู้ก็บ่ใค่ได้ยินหยังแล้ว บ่ได้ใค่ได้ยินถี่ ต๋าก็บ่หันดี แล้วมันเป๋นของเฮา มันต้องอยู่กับเฮาเมินๆ ก่า แต่มันอยู่บ่เมินอะ มันหมดสภาพอะ มันหมดสภาพไปต๋ามอายุนะ ตี้สุดมาก็ต้องแยกจากกั๋น หมดสภาพความเป๋นสังขารนี้ไป สิ่งหมู่นี้ตี้เฮาหลงยึดมั่นถือมั่นแต่แรกแต่เดิมว่าเป๋นของเฮา ขนาดตั๋วเฮายังบ่ใจ้ของเฮา เฮาจะไปนับอะหยังกับสิ่งตี้มันอยู่นอกตั๋วเฮา ป้อแม่ญาติปี้น้องสิ่งของตังหลายเนี่ย เถิงเวลาก็จากกั๋นนะ ญาติโยมนะ ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์เปิ้นสอนหื้อพิจารณาธาตุต่างๆ นะ สิ่งหมู่นี้หื้อเป๋นตี้มาแห่งตุ๊กข์ตังหลาย มีแข้งก็ตุ๊กข์กับแข้ง มีมือก็ตุ๊กข์กับมือ มีต๋าตุ๊กข์กับต๋า มีหูตุ๊กข์กับหู มันตุ๊กข์อย่างใด ก็มันบ่ใจ้ของเฮาอะ เออ ลุกก็โอย นั่งก็โอยเนี่ย ตุ๊กข์ก็ว่ามันตุ๊กข์ โอ้ ไปวัดนั่งกับปื๊นบ่ได้ นั่งเมินบ่ได้ ก็ตุ๊กข์กับแข้งกับขา เนี่ย ต๋ามันตุ๊กข์จะใด เออ มันตุ๊กข์ บางทีหัน เปิงใจ๋ก็เก็บมา อยากได้แล้วเป๋นตุ๊กข์ หันแล้วบ่เปิงใจ๋ หันแล้วมันไปปรุงตี้ใจ๋ปุ้นลอ ถ้ามันถูกใจ๋มันก็หลงอยู่หั้นน่ะ โอ้ คำบ่าเดี่ยวนี้แปง ใค่ได้คำแหมสัก 5 บาท 10 บาท เมื่อก่อนเฮาลืมซื้อไว้ เนี่ย ปรุงแต่ง ถ้าเป๋นแต่ก่อนมัน 7-8 ปัน ถ้าเฮาซื้อไว้ บ่าเดี่ยวนี้ ตู้ เฮารวยละ ปรุงแต่งแล้วเป๋นใด เป๋นตุ๊กข์ แต่งนักเป๋นตุ๊กข์ หู เฮาได้ยิน ได้ยินเสียงศิลปิน เสียงเพลง เสียงอะหยังก็จ้างตี้เฮาปอใจ๋เปิงใจ๋ โอ้ มันม่วน มันม่วน เถิงเวลามันเปลี่ยนเวลาไป มันม่วนขนาดนั้น เปิ้นมีเวทีคอนเสิร์ต มีก๋านแสดง แม้กระทั่งเฮาผ่อทีวี ผ่อโทรทัศน์ ศิลปินคนนี้ นักร้องคนนี้ เฮาชอบ เฮาหุม เถิงเวลาเปิ้นก็หมดก๋านแสดงต๋ามเวลาเปิ้น ต๋ามเวลาชั่วโมงกา 2 ชั่วโมงกา เถิงแม้จะเป๋นสิ่งตี้เฮาชอบ เฮาฟัง เฮาดู เมินเข้า เมินเข้า มันก็เบื่อก็ก้าย เหมือนอาหารตี้เฮากิ๋น กิ๋นใหม่ๆ โอ้ ลำเนาะ กิ๋นสักสองครั้งสามครั้ง วันนี้ก็อันเนี้ย วันพูกก็อันเนี้ย คาบมาเจ๊าก็อันนี้ คาบวันฮือ ตี้สุดมาเบื่อ เป๋นตุ๊กข์ ก็ต้องเซาะหาอันใหม่มาแถมเนี่ย ร่างก๋ายของเฮานี่ก็เหมือนกั๋นนะ ญาติโยมนะ บ่แต่งก็เป๋นตุ๊กข์ แต่งก็เป๋นตุ๊กข์ นะ แม่นก่อ ญาติโยมนะ เออ มันเป๋นตี้มาของตุ๊กข์ตังหลายหมู่นี้ลู ถ้าเฮาพิจารณานักเข้านักเข้า โอ้ เฮาก็จะต้องฮู้จักปลดปล่อยวาง ร่างก๋ายเฮาต้องมีเวลา ในก๋านวาง โทรศัพท์นี่ก็เหมือนกั๋น ก็เหมือนใจ๋เฮาเนี่ย มันเหมือนกั๋นอย่างใดต้าน ถ้าบ่วางมันก็บ่ว่างอะ ติดสายอยู่หั้น เฮาไปติดสายเดียวอะ สายอื่นโทรมามันก็บ่ติดอะ ถ้าเฮาวางสายนี้เหีย มันก็ว่างอะ สายอื่นก็เข้ามาได้ ใจ๋เฮาก็เหมือนกั๋น เฮาต้องหื้อมันว่างพ่อง ถ้าเฮาพิจารณาหื้อมันสักแต่ว่าธาตุธรรมชาตินี่นะ โอ้ กำนั้นเฮาจะถอนใจ๋ออกได้นะ ญาติโยมนะ ถอนใจ๋ออกจากสัตตสัญญา คือความยึดมั่นถือมั่นนะ ญาติโยมตังหลาย สำคัญว่าสัตว์สิ่งของ เมื่อเฮากำหนดอย่างอี้เป๋นประจ๋ำทุกวัน ตื่นเจ๊ามาเฮาก็มากำหนดจิตของเฮา เมื่อเฮากำหนดจิตได้อย่างอี้แล้ว จิตของเฮาก็จะตั้งมั่นละ เมื่อจิตตั้งมั่น ตั๋ววิจิกิจฉา ตั๋วนิวรณ์ก็สงบระงับ เป๋นจิตตี้ละเอียด บ่ได้เป๋นจิตตี้หยาบ เป๋นจิตตี้อ่อนนุ่มอ่อนน้อม เหมาะควรแก่ก๋านงาน ตี้ว่าเหมาะควรแก่ก๋านงานก็คือ สามารถตี้จะละเอียด ละเอียดเข้าไปแถม ตี้ว่าละเอียดเข้าไปแถมนั้น ละเอียดเถิงขั้นพิจารณาหันความบ่เตี้ยงของสังขารนี้ว่ามันเป๋นตุ๊กข์ ละเอียดขึ้นไปคือความเป๋นอนัตตา ตี้มันบ่ใจ้ตั๋วต๋น อันนี้คือยกใจ๋สูงขึ้นไป แล้วก็เข้าเถิงไตรลักษณ์ คือความเป๋นอนิจจัง ทุกขัง อนัตตา ในตางพุทธศาสนาเปิ้นอุปมาหื้อพิจารณาร่างก๋ายนี้ ตี้มันตั้งอยู่โดยธาตุตังสี่ ตี้ว่าเบื้องต้นดินน้ำลมไฟเนี่ย เปิ้นอุปมาเหมือนคนฆ่าโค คนฆ่างัวฆ่าควาย เมื่อเปิ้นฆ่างัวเสร็จแล้ว ก็ปาดเป๋นก๋อง เป๋นก๋อง เป๋นปุ้น ตกปุ้น งัวตั๋วนึ่งได้หลายปุ้น อันนี้หนัง อันนี้จิ๊น อันนี้เครื่องใน อันนี้กระดูก และถามว่าความเป๋นงัวนั้นมีไหน มันแยกส่วนไปแล้ว บ่ได้ฮ้องงัวละ ฮ้องเป๋นจิ๊นไปเหีย เป๋นปุ้น เป๋นปุ้น เอามาวางขาย เมื่อคนมาถามซื้อตี้กาด บ่ได้บอกว่าซื้องัวหน้อยเหรอ บ่ได้ถามว่าซื้องัวนะ แต่ถ้างัวบ่ต๋ายเป๋นตั๋วนี่ซื้องัวก่ะ เนาะ ถ้างัวต๋ายไปตั๋วนึ่ง เพชฌฆาตก็ปาดจิ๊นเป๋นก๋อง เป๋นก๋อง เป๋นก๋อง เอามาขายตี้กาด คนไปถามซื้อ ไปจี๊เอา ซื้องัวนี่ก๋อง ก็บ่ใจ้นะ เออ จิ๊นมีก่อ ตับมีก่อ เลือดมีก่อ กระดูกมีก่อ เมื่อไปเถิงบ้าน ก็เอาไปเข้าครัวปรุงอาหาร ก็เป๋นอาหารไป เอาไปปิ้ง ไปย่าง เอาไปต้ม ไปผัด ไปแก๋ง เนี่ย แยกส่วนไป เมื่อกิ๋นบริโภคเข้าปาก เป๋นอาหารของคนอยู่ในกระเพาะอาหาร ย่อยไปแล้วก็ก๋ายเป๋นของสิ่งปฏิกูล ลงส้วมไปปู๊นเหีย มัน โอ้ ป๋ายตางมันไปผดปู๊นน่ะ นี่ เมื่อธาตุสี่แยกสลาย ก็บ่มีส่วนใดส่วนนึ่งตี้ฮ้องว่าสังขารแถมต่อไป นี่ ท่านผู้ฟังญาติโยม มีเรื่องราวจะเล่าหื้อฟัง แต่ผ่อเวลาแล้วมันบ่ปอ โอ้ ญาติโยมเนาะ ผ่อเวลาแล้ว โอ้ ปอจะ 6 โมงแล้ว บ่าเดี่ยวนี้ 5 โมง 51 แล้ว เออ อู้ไปอู้ไปก็เวลาหมดไปเหียว่ะ ขออภัยเน่อ ญาติโยม นะ เวลาหมดไป ตี้หมดไปเพราะว่ามันบ่ได้อยู่ตี้เก่า ความเปลี่ยนแปลงของเวลา ความเปลี่ยนแปลงของสังขารร่างกาย ความบ่ยั่งยืนของสิ่งตังหลาย ตึงหมดตึงมวลนี้ ตี้สุดมาก็เปลี่ยนแปลง พอเวลานี่มันก็บ่ใจ้ว่าตี 5 อย่างเก่าหรอก แจ้งแล้วเน่อ แจ้งแล้ว แจ้งแล้ว 6 โมงแล้ว ออกตี้นอนได้ละก้า ออกตี้นอนเน่อ ลุกเน่อ ลุก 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 ตื่นมาฮับวันใหม่แถมวันนึ่ง เดือนตุลาคมนี่มีอยู่ 30 วัน เหลือเวลาแถม 10 วันเน่อ เหลือเวลาแถม 10 วันเต้าอั้น หมดเดือนตุลาคม เดือนตุลาคมนี่เป๋นเดือนตี้ 10 เนาะ เดือนตี้ 10 ของปี๋ พฤศจิกายนเดือนตี้ 11 ธันวาคมเดือนตี้ 12 ถ้าบ่นับเดือนนี้ก็เหลือเวลาแถม 2 เดือน หมดปี๋ 2568 หมดเสี้ยง จากแล้วจากเลย 2568 บ่ปิ๊กมาแหมซ้ำอะนะ เออ ความหนุ่มเฮาก็เหมือนกั๋น จะไปมัวเมาประมาทในแต่ละวันแต่ละเวลา หื้อมีคุณค่าทุกเวลา เพราะวันนึ่งมันหมดเวยนะ แทบจะบ่ปออะ วันนึ่งอะ หาเวลาเน่อ ญาติโยม จะไปมัวเมาประมาทอยู่ อะหยังก็จ้าง ตี้มันทำหื้อจิตใจ๋ขุ่นมัว อะหยังก็จ้าง ตี้มันบั่นทอนจิตใจ๋ จะไปเก็บไว้ ล้างส้วยเหีย หื้อมันหมดมันใหม่ ขว้าง เอาขว้างเหีย แล้วก็มาพิจารณาวันนี้ เฮาจะบำเพ็งบารมีอะหยัง ทำคุณงามความดีอันใด แล้วก็มีงานตี้รอท่าตังหน้าแหมลอ อันนั้นญาติโยมจะไปมัวเมาประมาท อะหยังก็ต๋าม ตี้มันทำหื้อใจ๋ขุ่นมัว ก็ชำระล้าง นะ ในแต่ละวันแต่ละวัน เหมือนญาติโยมเฮาตังหลายมาทำกั๋นนี่ ฟังเทศน์ฟังธรรม ฟังพระสงฆ์องค์สังฆเจ้า เป๋นก๋านได้ชำระจิตใจ๋ของเฮา หื้อหมดหื้อใหม่หื้อสะอาด เหมาะสมเหมาะควรแก่ใจ๋ตี้จะฮับเอาสิ่งดีๆ เข้าไว้ เอาก้าอันดีๆ เข้ามาใส่ แล้วเถิงเวลามันจะกึ๊ดก้าสิ่งดี อะหยังก็จ้างอะ เหมือนเฮาเอาข้อมูลใส่ในคอมพิวเตอร์ ใส่ในโทรศัพท์เฮา ใส่ในสมองเฮา ถ้ามีก้าสิ่งดีๆ เอาใส่เข้าไป เถิงเวลาจะเอาออกมาใจ๊ มันก็มาเก็บสิ่งดีๆ ถ้าเฮาเก็บของบ่ดี มันก็เหมือนเก็บขยะไว้ มันก็บูดก็เน่าอยู่หั้นน่ะ เถิงเวลาจะออกมาใจ๊ มันกึ๊ดบ่ออกอะ มันกึ๊ดก้าอันดีบ่ได้อะ กึ๊ดตั๊ดใด เวลาใดมันก็มีก้าของบูดของเน่าอะนะ เอาละเนาะ ญาติโยม ปอสมควรแก่เวลา ก็ช่วงนี้ญาติโยมเขาคงจะอิดจะเหนื่อยกับเทศกาลกฐินเนาะ ตลอดทั้งเดือน อันนั้นก็สะดวกตี้ไหนก็หื้อไป ถ้าปอจะไปได้ แต่ว่าก็มีหลายตี้หลายแห่ง พระธาตุดอยน้อย แล้วก็ขุนแปะ ดอยขุนแปะ หลายตี้หลายแห่ง วันก่อนนั้นก็ 18 นั้นก็หลายตี้หลายแห่ง ปากตางเจริญ เมื่อตอนก็วัดดับภัย เมืองเจียงใหม่ เปิ้นบรรจุพระธาตุ แล้วก็ตอดกฐินตวย ก็แล้วไป เป๋นงานๆ ไป ด้วยบุญด้วยกุศลด้วยเจตนา แล้ววันตี้ 26 ปู้นเน่อ 26 ตุลา ใผจะไปเอี่ยวอมก๋อย แม่หลองใต้ ตอดกฐิน เวลาต๋อนบ่าย ใผจะไปนอนก็ไปวันตี้ 25 ใผบ่ได้ไปนอนก็ไป 26 เมื่อเจ๊า ตี้แม่หลองใต้อมก๋อย งานตอดกฐิน แล้วก็ หลายตี้หลายแห่งมีนะ วันตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ก็เดี๋ยว หื้อมันช่วงงานได้สัก 2-3 วันก่อนเนาะ ประกาศถี่ล้ำก็เดี๋ยวหนาใจ๋ ญาติโยมเขาจะอิดใจ๋ โอ้ งานนักแต๊นักว่า ก็บ่เอามากล่าวมาว่าเตื้อเนาะ รอหื้อได้ช่วงใจ๋งานสักวังก่อนเนาะ เอาละเน่อ ลาไปก่อน โจคดีมีชัยเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง